알로하, 안녕하세요. 김홍렬입니다. 오늘은 올크래프트의 달빛을 소개해드리도록 하겠습니다. 먼저 악기의 스펙을 살펴보면 상판은 앵겔만 스프러스로 되어 있고 사이드와 백은 하와이안 코어로 되어 있고요. 그리고 바인딩이 메이플로 들어가 있습니다. 올크래프트의 오리지널 디자인인 달 모양 자개가 포지션 마크에 다 들어가 있고요. 내부에는 펜 브레이싱을 사용을 했기 때문에 좀 더 힘있고 좋은 울림을 낼 수 있는 악기인 것 같습니다.